นอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแถมแล้ว มาแถมแล้ว ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านช่วงบ่าย หลังจากตี้ปะกั๋นช่วงเจ๊า เข็มนาฬิกาจี้เลขเดียวกั๋น คือเลข 3 ต่างกั๋นตี้เวลาว่าเจ๊ากับบ่าย แต่เจ๊าเฮาก็หาฮ้องกั๋นลุกนี่เนาะ ญาติโยม เผลอแป๊บเดียวก็จะดีกิ๋นข้าวน้ำข้าวแลงแถมแล้ว เวลาบ่าย 3 เป๋นต้นไป มาปะกั๋นในรายก๋านสาระธรรมยามแลง ประจ๋ำวันนี้ วันจันทร์ตี้ 5 เดือนเมษายน พุทธศักราช 2564 มาพร้อมกับบรรยากาศครึ้มฟ้าครึ้มฝน แต่ก็ยังบ่ตกมาเตื้อ อุณหภูมิในภายนอกตี้วัดปากตางเจริญนี่ก็ 26 องศา ก็ปอดีอะ ญาติโยม บ่ฮ้อนเหมือนก่อนหน้านั้น ก่อนหน้าตี้กลุ่มเมฆฝนจะมานี่ โห ปาเข้าไป 38 องศา 39 องศานี่เนาะ บางวัน 40 ก็มี บ่เกิน 30 เนี่ย ปอดี ปอดี แล้วก็ต๋ามพยากรณ์อากาศเปิ้นก็ว่า ช่วงวันนี้วันพูกก็ยังจะมีฝนฟ้าคะนองในส่วนของภาคเหนือเฮา ก็ระมัดระวังเกี่ยวกับลมพายุลูกเห็บตก แต่ตี้มาเฝ้าสังเกตวันสองวันนี้ก็ ตางเจียงใหม่ละปูนเฮาก็บ่ปอรุนแรงเต้าใด ฝนก็ตกมาทำหื้อจุ่ม ทำหื้อเย็นเนาะ ลดปริมาณฝุ่น PM 2.5 ลดควันพิษ แล้วก็ไฟป่า เจ้าหน้าตี้ก็บ่ต้องทำงานหนักละ ช่วงก่อนนั้น โอ้ ฮ้อนก็ฮ้อน บ่าแป๊เต้าฮอดได้ยินข่าวไฟไหม้ตี้หั้นตี้นี่ อากาศนี่เป๋นตั๋วสำคัญ ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน สัปดาห์ไหนก็มาปะกั๋น จันทร์เถิงศุกร์ จันทร์ก๋านปุ๊ดนี่อาตมาภาพฮับผิดชอบ ส่วนวันผัดวันศุกร์ก็ต้านชัยวัฒน์ นาคเสโน วันพูกนี้นี่คงจะบ่ได้อยู่เนาะ สำหรับอาตมาภาพ วันพูกวันก๋านก็คงจะได้นิมนต์ต้านชัยวัฒน์เปิ้นแตน เนื่องจากว่าวันพูกนี้มีงานยกฉัตรตี้วัดกิ่วแลน้อย อำเภอสันป่าตอง เวลาเดียวกั๋นนี้ บ่าย 3 ก็คงบ่สะดวกตี้จะจัดรายก๋าน แล้วก็วันปุ๊ดเมื่อคืน วันตี้ 7 นั่นก็บ่ได้อยู่แหมอะ โอ้ เสียดายเหมือนกั๋น วันปุ๊ดต้นสัปดาห์ ต้นเดือนนี่ สถานีเปิ้นฮับสัญญาณนัก แต่ก็มีภารกิจจ๋ำเป๋น ก็จะได้ฝากต้านชัยวัฒน์เปิ้นจัดแตนนะ ในวันก๋าน วันพูกต๋อนเมื่อวัน บ่าย 3 แล้วก็วันปุ๊ดเมื่อคืนเนาะ จะได้แจ้งแถมกำ แล้วก็บอกญาติโยมไว้ก่อน โดยเฉพาะผู้ฟังเนี่ยสำคัญเนาะ ผู้ฟังนี่สำคัญตี้สุด ขอบคุณอนุโมทนาสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมืองเจียงใหม่ มนต์เสียงธรรมวัดบุปผาราม FM 106.25 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 แล้วก็บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง ช่วงบ่าย 3 นี่ ก็จะมีอยู่หกสถานี หกคลื่น ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ญาติโยมต้านตังหลาย ช่วงตั้งแต่ต้นเดือนมีนา ก๋างเดือนมีนา จ๋นฮอดมาจ๋นเถิงต้นเดือนเมษา ก็มีข่าวเกี่ยวกับพระพุทธศาสนานี่นัก ส่วนใหญ่ก็เป๋นข่าวเกี่ยวกับลัทธิปาฏิหาริย์ของขลังศักดิ์สิทธิ์เนาะ อริยเมตไตรพ่อง มารดาพระพุทธเจ้าพ่อง มันก็มีหลายอย่างนะญาติโยม ก็หันว่าอยู่ในความสนใจ๋ ก็ใค่เอาเรื่องราวนี้มาอู้เล่าสู่กั๋นฟัง ถ้าว่ายังมีเรื่องราวตี้โด่งดังอยู่ก็ยังบ่อู้แต๊เตื้อ เพราะบ่าเดี่ยวนี้ค่อนข้างตี้จะจางหายไปละ วันนี้อู้เถิงเรื่องของขลัง เรื่องสิ่งศักดิ์สิทธิ์ แล้วก็อิทธิปาฏิหาริย์ เป๋นจาใดญาติโยมลองมาฟัง อันนี้ต๋ามแนวพระพุทธศาสนา พระพุทธศาสนาอู้เถิงปาฏิหาริย์ไว้สามอย่าง ปาฏิหาริย์มีสามอย่าง นึ่ง อิทธิปาฏิหาริย์ สอง อาเทศนาปาฏิหาริย์ สาม อนุสาสนีปาฏิหาริย์ อันตี้นึ่ง อิทธิปาฏิหาริย์คือแสดงฤทธิ์ได้ เหาะเหินเดินอากาศหายตั๋ว จากร่างเดียวก๋ายเป๋นหลายร่าง อย่างกับพระตี้เปิ้นนั้น เอาผ้าขาวมาเจ็ด ญาติโยมตังหลายเนาะ แถลงตั๋วได้มโนมยิทธิ จาก พระต๋นเดียว ได้เป๋นพระหลายต๋น แสดงฤทธิ์เป๋นอรหันต์ อันนี้ก็เหมือนเดียวกั๋น ญาติโยมต้านตังหลาย แล้วก็อาเทศนาปาฏิหาริย์ อาเทศนาปาฏิหาริย์นี่คือ ดักใจ๋ ทายใจ๋คนอื่นได้ อันตี้สาม อนุสาสนีปาฏิหาริย์ คือแสดงธรรมจี๊กุณจี๊โต้ษนะ หื้อคนฮู้จักฮับผิดชอบชั่วดี จากคนตี้บ่ดีก็เปลี่ยนมาเป๋นคนดี จากตี้ดีอยู่แล้วก็มีคุณธรรมสูงขึ้นไปนะ ศรัทธาญาติโยมต้านตังหลาย ตี้ว่าแป๋งร่างตะกี้นึกจื้อออกละ จุลปัณฑก พระจุลปัณฑก ตี้แสดงฤทธิ์อิทธิปาฏิหาริย์นี่นะ ต๋ามแนวพระพุทธศาสนา พุทธองค์ทรงบ่ได้ปฏิเสธปาฏิหาริย์ตึงสามอย่างนี้ แล้วก็พระองค์ก็ทรงรับรองว่ามีจริง มีจริงตึงสามอย่าง แต่พระองค์ก็บ่ได้วางน้ำหนักไว้ในอันใดอันนึ่งเนาะ ท่านผู้ฟังญาติโยมตังหลาย วางน้ำหนักไว้บ่เต้ากั๋น พระองค์ทรงตรัสว่าปาฏิหาริย์อย่างสุดท้าย คืออนุสาสนีปาฏิหาริย์ ดีกว่าปาฏิหาริย์ตึงสองอย่างข้างต้น ดีกว่าอิทธิปาฏิหาริย์ ดีกว่าอาเทศนาปาฏิหาริย์ อนุสาสนีปาฏิหาริย์ คือสามารถแสดงธรรมจี๊กุณจี๊โต้ษ คือสามารถทำหื้อคนเปลี่ยนใจ๋ได้ หื้อคนเกิดสำนึก หื้อคนมีคุณธรรม อันนี้ก็เน็ตนะ เน็ตกว่า ดีกว่า เป๋นปาฏิหาริย์ตี้พระองค์สรรเสริญ แล้วก็หื้อก๋านสนับสนุนหื้อสงฆ์สาวกได้ปฏิบัติ อันนั้นคือก๋านได้สอนคน เตสนาสั่งสอนบอกกล่าว หื้อคนละชั่วทำดี ทำจิตใจ๋หื้อสะอาดบริสุทธิ์ จ๋นได้เข้าเถิงธรรมะต๋ามลำดับ อันนี้เป๋นสิ่งมหัศจรรย์ เป๋นปาฏิหาริย์อย่างนึ่ง ปาฏิหาริย์ตี้ว่าคนจากปุถุชนเนี่ย เลื่อนระดับเป๋นกัลยาณชน เป๋นอริยชนเนี่ยเนาะ ท่านผู้ฟังญาติโยม แต่สำหรับสองอย่างข้างต้น พระองค์บ่ได้ปฏิเสธ ฮับว่ามี มีได้ เป๋นได้ มีได้ แล้วก็มีประโยชน์ในระดับนึ่ง ทรงสอนหื้อวางท่าที แล้วก็หื้อปฏิบัติหื้อถูกต้อง ถ้าใจ๊บ่ถูกต้องก็เป๋นเรื่องของความงมงายนะ ถ้าใจ๊ถูกต้องก็บ่งมงาย แต่ควรใจ๊ปัญญาพิจารณา จะเป๋นประโยชน์ อันนี้จะยกเอาเฉพาะอิทธิปาฏิหาริย์เนาะ ญาติโยม เนื่องจากว่าเข้ากับยุคสมัย หันข่าวญาติโยมตี้ฟังข่าวกาออกสื่อออกหยัง โอ้ เมื่อเดือนแล้วนี่ โอ้ โด่งดังกั๋น พระศรีอาน ไปเต้นไปรำ กิ๋นเหล้าเมายาเนี่ย แล้วก็ว่าเป๋นพระศรีอริยเมตไตร ก้าศีลก็ตึงลุแล้วเนาะ ญาติโยม ศีลก็ตึงขาดไปละ แล้วก็ แต่ว่าวันซืนนี้ก็ออกข่าวมาแถม เป๋นมารดาพระพุทธเจ้าว่า เออ นั้น มารดาพระพุทธเจ้า ญาติโยมว่าเป๋นใผ ฮะ ญาติโยมว่าเป๋นใผ คนตี้เปิ้นเฮียนนักธรรมตรีโทเอกนี่เปิ้นจะตอบได้ แต่หมู่เฮาก็ตอบได้อะ ตี้พระองค์ไปโปรดอะ จ๋ำวัสสาอยู่บนสวรรค์ ก็คือไปโปรดพุทธมารดา คือพระนางสิริมหามายานั่นเอง อันเนี้ยญาติโยมตังหลาย บางทีคนเฮาบ่ได้เฮียนฮู้ก็จั่งตกเป๋นเหยื่อนะ ตกเป๋นเหยื่อ ไปนั่งว่ากำ กำนึ่งกับ มันก็เป๋นเหมือนก๋านสะกดจิตหมู่เนาะ อุปาทานหมู่ เหมือนก๋านอุปาทานหมู่ อ้าว มาฟังเรื่องเฉพาะอิทธิปาฏิหาริย์ก่อน พระองค์ทรงตรัสว่าก๋านแสดงฤทธิ์ได้เป๋นผลจากก๋านฝึกสมาธิจั๊นสูงปอสมควร ส่วนใหญ่ก็เป๋นฤๅษีชีไพร เป๋นนักบวชนักพรต เป๋นโยคี ก็ทำได้ พระสงฆ์สาวกของพระพุทธเจ้าเองก็ทำได้นะ แต่สำหรับสาวกของพุทธองค์ พระพุทธองค์ทรงห้ามเน่อ ญาติโยม พระองค์ทรงห้ามบ่หื้อแสดงฤทธิ์พร่ำเพรื่อ โดยตี้บ่มีเหตุบ่มีผลอันควร ห้ามใจ๊ฤทธิ์เปื้อแสวงผลนะ ถ้าจะอู้หื้อกระจ่างญาติโยม ก็หมายว่า ถ้าแสดงฤทธิ์เปื้อหื้อเปิ้นหันว่าอัศจรรย์นะ ว่าคนนี้เก่งแต๊ อันอย่างนี้บ่ได้ ถือว่าผิด หรือ อันนี้ขีดเส้นเลย หรือแสดงฤทธิ์เปื้ออามิสสินจ้าง เปื้อลาภสักการะ อย่างนี้ผิดเต๋มๆ นั่น ญาติโยมตังหลาย ตี้บอกว่าขีดเส้นใต้ไว้นะ นะ ตี้ว่านี้ก็บ่ได้อู้คนเดียวนะญาติโยม มีเรื่องรับรอง รองรับไว้ เรื่องนี้เกยเกิดขึ้นมาแล้ว ญาติโยมตังหลาย เอาเทียบเคียงกั๋นได้เน่อ ญาติโยม ฟังแล้วเอาเทียบเคียงได้ อาจจะละม้ายคล้ายกั๋นนะ เกิดขึ้นมาแล้วในสมัยพุทธกาล มีเศรษฐีจาวเมืองราชคฤห์คนนึ่ง ได้บาตรไม้จั๋นมา ใค่ลองดีเนาะ ใค่ลอง ใค่ทดสอบว่า พระอรหันต์แสดงฤทธิ์ได้แต๊ก่อ จะแน่ก่อ จะสมราคาคุยกา สาวกพระพุทธเจ้านี่ ก็ว่าคุยไว้บ่ได้ ขี้โม้กา อี้นะ เศรษฐีจาวเมืองราชคฤห์นี่ปรามาส ญาติโยมตี้เกยผ่อหนังเรื่องศาสดาเอกของโลกนี่คงจะเกยหันต๋อนนี้ ต๋อนตี้เอาบาตรไปใส่ไม้ เสาไม้อะ เสาไม้ ไม้ซางอะ เอาไม้ซางฝังแล้วก็เอาบาตรควบไว้อะ สูงสุดเจ้นเลย สุดจ๋นป๋ายไม้อะ แล้วก็เอาบาตรไปไว้อยู่บนยอดเสาปู๊นนะ เศรษฐีคนนี้ก็ประกาศว่า ถ้าสาวกของพระพุทธเจ้าเป๋นอรหันต์แต๊ มีอภิญญาแต๊ ก็ขอหื้อไปเหาะเอาบาตรมา ถ้าแน่แต๊นะ ถ้าใผสามารถเหาะเอาบาตรมาได้ ข้าพเจ้าจะยอม อี้เหรอ ข้าพเจ้าจะยอม ถ้าภายใน 7 วัน บ่มีใผเอาบาตรมาได้ ข้าพเจ้าก็จะได้ฮู้เสียทีว่าในโลกนี้ บ่มีอรหันต์ บ่มีพระทรงอภิญญา มีแต่ราคาคุย เศรษฐีนี่ปรามาสไว้ ต๊าเนาะ เหตุก๋ารณ์ผ่านไปได้ 6 วัน เจ๊าวันตี้ 7 เศรษฐีนี่ก็ไปยื้อผ่อ บาตรยังมีตี้เก่านี่ ต๊าไปตึงหมด บ่มีใผเหาะไปเอาบาตร ทีนี้ก็มีพระเถระสองรูปนะ เศรษฐีคนนี้ก็ปรามาส ประมาทเข้าบ่ใจ้ก้าสาวก จะลามมาเถิงพระพุทธเจ้ากาเนาะ พระมหาโมคคัลลานะกับพระปิณโฑลภ ภาตวาชะ พระปิณโฑละกับโมคคัลลานะ เปิ้นก่ำลังบิณฑบาตมาในเมืองราชคฤห์ ก็ได้ยินจาวบ้านเขาอู้กั๋นทำนองว่า เศรษฐีนี่ต๋า นี่เนาะ บะหมี่อรหันต์มีฤทธิ์แต๊ ประกาศหื้อว่าพระอรหันต์นี่ ถ้ามีก็หื้อไปเหาะเอาบาตรมา วันนี้วันตี้ 7 ละ ก็บ่มีใผไปเอามาได้ โลกนี้คงบ่มีอรหันต์ บ่มีผู้มีฤทธิ์แม้แต่องค์เดียว พระมหาโมคคัลลานะได้ยินก็หันมามองหน้าพระปิณโฑละ ภารัตวาชะ เอาจื้อยะสั้นๆ เนาะ ว่าพระปิณโฑละ พระมหาโมคคัลลานะก็อู้กับต้านปิณโฑละว่า ต้านอาวุโส นี่เนาะ ญาติโยมก่ำลังดูหมิ่นว่า โลกนี้บ่มีอรหันต์ บ่มีผู้มีฤทธิ์มีเดช ต้านแสดงหื้อเขาหันสักกำ นี่ พระปิณโฑละก็เลยขออนุญาตพระโมคคัลลานะ ซึ่งเป๋นอัครสาวกเบื้องซ้าย ตี้มีฤทธิ์นัก พระปิณโฑละก็เลยเข้าฌาน เข้าฌานเหาะไปเอาบาตรลงมา ปะโธ่ เศรษฐี บ่ากองได้หันอย่างอั้น ปะโธ่ ญาติโยมตังหลาย ความถือตั๋ว ความอวดดีมันหายไปไหนหมดบ่ฮู้ ยอมเป๋นศิษย์ กราบๆ ไหว้ๆ กะงอบกะงอบนะ แล้วก็เอาอาหารใส่บาตรของต้าน อุ้มบาตรตวยต๋ามหลังต้านไปตี้วิหาร บรรดาคนก็ตวยไปเป๋นหมู่เนาะ ปะโธ่ โอ้ ตวยกั๋นเป๋นเส้นเป๋นสาย คนไปอย่างปอยหลวงนี่ ปากั๋นห้อมล้อมพระเถระ ตวยไปส่งต้านเถิงวัด เสียงยึกยักยึกยักเนาะ พุทธองค์ก็ทรงฟัง เอ๊ะ อานนท์ ใผมาเดือดหยังกั๋นนอกปู๊นนะ อานนท์ นี่นะ เธอลองไปผ่อลอ อานนท์ ใผมาเดือดอะหยังกั๋นนี่ พระอานนท์ก็ไปผ่อ แล้วก็มากราบทูลเรื่องราวหื้อพระองค์ทรงทราบ โอ้ ศรัทธาญาติโยม คนนักแต๊นักว่า สนั่นปันปื้น เอาแถม เอาเหาะแถม เอาแถม ตบมือฟัง เอาแถมไหม ต้าน เอาแถม เอา เนี่ย คนตี้ยุก็ยุเนาะ พ่องก็ตบมือ นี่ โอ้ อี้กา เยียะ ยังเยียะ ดี ดี อี้ เอาอีก เอาอีก อี้นี่ ท่านผู้ฟังญาติโยม แตนตี้พระองค์จะทรงยินดี กลับพระองค์ตรัสฮ้องพระปิณโฑละมาเข้าเฝ้าพร้อมกับพระสงฆ์ พระองค์ตำหนิท่ามกลางตี้ประชุมสงฆ์ว่า ปิณโฑละ เธอเป๋นโมฆะบุรุษ บ่สมควรตี้เธอจะแสดงฤทธิ์เปื้อแลกกับบาตรแก่นเดียว ก๋านกระทำของเธอ ปิณโฑละ บ่ต่างกับนางโสเภณีตี้เปิดเผยอวัยวะตั๋วเองเปื้อแลกเงินทองเน่อ ปิณโฑละ ปะโธ่ โธ่ โธ่ ศรัทธาญาติโยม เป๋นกำตำหนิตี้แฮงขนาด ญาติโยมตังหลาย เนาะ แต่คนบ่าเดี่ยวนี้ เปิ้นว่ามันบ่ได้ เปิ้นว่าอย่างใดมันก็เหมือนมันท้าทายติ๊กๆ แน่จริงก็มาต๊ากั๋นเนี่ย ต๊าพิสูจน์ ต๊าพิสูจน์ หื้อตั๋วมีกลิ่นหอมอีกอะ ผมนี่ยักเป๋นก้นหอยอีก พิสูจน์ไปพิสูจน์มา ลุไปแล้ว มันจะไปได้ยังไง ญาติโยม ก้าศีลมันก็ผิดหมดหั้นแล้วนะ เอ้า พระองค์หันว่าสาวกของพระองค์ตี้แสดงฤทธิ์เนี่ย หื้อเขาฮู้ว่าตั๋วเองทำได้ แล้วก๋านแสดงเปื้อแลกกับลาภสักการะ เพียงเพราะบาตรใบเดียวแก่นเดียว เป๋นสิ่งตี้สมณะอันเป๋นสักยบุตร พึงบ่ทำ นะ อันนี้พระองค์ทรงตำหนิเลยว่าเหมือนก๋านหากิ๋นแบบโสเภณี ตี้ยอมเปิดเผยอวัยวะตั๋วเองแลกกับเงินทองฉันนั้นเลยทีเดียว จากเหตุก๋ารณ์ครั้งนั้นพระองค์ก็เลยบัญญัติเลย ทรงบัญญัติเป๋นข้อห้าม สาวกของพระองค์บ่ว่าใผ แสดงปาฏิหาริย์โดยเหตุบ่สมควร อันนี้เปิ้นบัญญัติเป๋นวินัย นะ ญาติโยม มาเถิงต๋อนนี้คนทั่วไปตี้เข่งต่อตั๋วบทกฎหมาย ตี๋ความหมาย ก็ตี๋ความหมายว่า ห้ามพระสงฆ์แสดงฤทธิ์กั๋นเนาะ วิทยุมันดังหาเมากะ เจริญปอน นั่น โทรมาก็เปิดเพลงหื้อฟังเหียอี้เนาะ คนเฒ่านะ ถ้าจะเอามือไปต่ำใส่โทรศัพท์อะ อยู่นิ่มๆ อุ๊ยเฮ้ย อุ๊ย อยู่นิ่มๆ จะไปเล่นเต๊อะนะ โทรศัพท์น่ะ ฟังธรรมก็อยู่นิ่มๆ ก่า ฟังก็ฟังก่า จะเตื้อเอาโทรศัพท์มาข่วยมาหยาด ไปต่ำใส่ปุ่มโทรเนี่ย ผดจดมาเพ อยู่นิ่มๆ เน่อ ฟังจบก่อนนะ ฟังจบก่อน เย็นไว้โยม ถ้าไปตี๋เป๋นตั๋วบทกฎหมายก็ตี๋ว่าห้ามพระสงฆ์แสดงฤทธิ์เด็ดขาดนะ บ่ใจ้เฉพาะคนทั่วไปนะ นักบวชในลัทธิศาสนาอื่นก็เข้าใจ๋อย่างนั้น ก็เลยจะประกาศแสดงฤทธิ์แข่งกับสมณโคดมคือพระพุทธเจ้านะ โดยเจื้อว่าแม้สมณโคดมห้ามสาวกแสดงฤทธิ์ พระองค์ก็ต้องบ่แสดงตวย เมื่อพวกต๋น หมายถึงลัทธิอื่น ในสมัยพุทธกาลก็มีหรอก ตาแสดงฤทธิ์แข่งกับพุทธเจ้านะ ทีนี้ก็ฮ้อนเถิงพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศล พระองค์ก็เสด็จมากราบทูลถามพระพุทธเจ้า เถิงเรื่องราวว่าเป๋นอย่างใด ตี้มาตี้ไปนี่นะ พระองค์ก็ทรงตรัสว่า พระองค์จะแสดงเอง เมื่อทูลถามว่า ก็เมื่อพระองค์ประกาศห้ามสาวกแสดง แล้วพระองค์แสดงฤทธิ์ได้อย่างใด พุทธเจ้าพระองค์ก็ทรงตรัสถามว่า มหาบพิตร ถ้ามีคนมาขโมยบ่าม่วงจากสวนอุทยานของพระองค์ไปกิ๋น พระองค์จะว่าอย่างใด พระเจ้าปเสนทิโกศลก็กราบทูลว่า หม่อมฉันก็จะยับมาลงโทษ พระพุทธเจ้าก็ว่า ถ้ามหาบพิตรเป๋นเจ้าของสวน มหาบพิตรอยากจะเสวยบ่าม่วงจากสวนของพระองค์เนี่ย พระองค์จะทำอย่างใดเล่า พระเจ้าปเสนทิโกศลก็ว่า หม่อมฉันก็ใจ๊คนไปเก็บมากิ๋นก่า พุทธเจ้าก็ว่า โอ้ มหาบพิตร ห้ามคนอื่นกิ๋นบ่าม่วงในสวนอุทยานอันเป๋นสวนหลวง แต่เป๋นจาใดมหาบพิตรเอามาเสวยได้เอง โดยบ่มีความผิด พระเจ้าปเสนทิโกศลก็ หม่อมฉันเป๋นเจ้าของ หม่อมฉันมีสิทธิ์ตี้จะกิ๋นบ่าม่วงได้ พุทธองค์ก็ทรงตรัสว่า ก็อย่างเดียวกั๋นนะเนาะ มหาบพิตร พุทธองค์เป๋นเจ้าของศาสนา ย่อมมีสิทธิ์แสดงฤทธิ์ได้ แม้ประกาศห้ามสาวกแสดงก็ต๋าม ท่านผู้ฟัง อันนั้นบ่ใจ้ประเด็นนะ ประเด็นอยู่ตี้ว่า บ่ใจ้บ่หื้อแสดงฤทธิ์นะ แสดงได้ แต่หื้อมีเหตุผลและจุดประสงค์อันสมควรตี้จะแสดง ท่าทีตี้ถูกต้องเกี่ยวกับเรื่องนี้ก็คือว่า ถ้าใจ๊ฤทธิ์เปื้อเป๋นสื่อสอนธรรม ปราบพยศเนาะ แสดงฤทธิ์ก็เหมาะ ถูกต้องต๋ามพุทธประสงค์ คนบางคนเจื้อแล้วก็เลื่อมใสในฤทธิ์ ใผมีฤทธิ์ก็นับถือ ญาติโยมตังหลาย คนก็เลยอาศัยตั๋วเนี้ย บางทีมีบ่มีบ่ฮู้ ก็ไปเจื้อกั๋นนะ ว่ามีฤทธิ์มีเดช เมื่อใจ๊ฤทธิ์ได้แล้ว บางทีมันบ่หยุดเต้าอั้นหรอก ศรัทธาญาติโยมตังหลาย มันยาวไป ตี้พระองค์ทรงวางไว้คือว่าในอนาคตกาล ถ้าบ่มีพระพุทธเจ้าอยู่เนี่ย สาวกตังหลายต่อไปในภายภาคหน้า เปิ้นจะอยู่ลำบาก อันต๋นตี้บ่มีฤทธิ์นี่ก็จะกั้นยากแหละเนาะ ญาติโยมเนาะ โอ้ แสดงพระองค์มองก๋านไก๋นะ ใจ๊ฤทธิ์ แล้วก็พระองค์ก็สอนหื้อละวางเรื่องฤทธิ์ เปื้อจะเข้าสู่คุณธรรมตี้สูงกว่า ฉะนั้นกรณีตี้พระพุทธเจ้าแสดงฤทธิ์เองบางครั้ง หรือทรงมีพุทธบัญชาหื้อโมคคัลลานะไปปราบ ไปปราบพยศบางคนตี้เตศน์กาอย่างใดกาก็บ่ยอมอะ มีผู้สืบทอดพระพุทธศาสนาในปัจจุบัน หื้อตระหนักเสมอว่าบรรดาปาฏิหาริย์ตังหลาย พุทธองค์ทรงยกย่องอนุสาสนีปาฏิหาริย์ว่าเป๋นยอด คือปาฏิหาริย์จาใด แสดงฤทธิ์จาใดนะ ญาติโยม บ่ว่าจะแสดงฤทธิ์ก็ดี สามารถอ่านใจ๋คน ทายใจ๋คน เถิงจะบ่ปฏิเสธ แต่พระองค์เตือนว่า บ่ดีใจ๊เจื้อ บ่ดีพร่ำเพรื่อ แล้วก็ผิดวัตถุประสงค์ เพราะอย่างนั้นจะเป๋นอันตราย บ่ใจ้อันตรายเพราะโดยตนเอง อันตรายต่อพระศาสนา หื้อเตือนตั๋วเองอยู่เสมอว่า พึงใจ๊ฤทธิ์เป๋นสื่อ เปื้อจะจูงคนเข้าหาธรรมตี้สูงขึ้น บ่ใจ้ใจ๊เปื้อไปหื้อเขาหันว่าตั๋วเองมหัศจรรย์เก่งกว่า แล้วหวังในลาภสักการะตี้คนจะเอามาถวาย ทีนี้อู้เถิงคนตี้สามารถแสดงอิทธิฤทธิ์ได้ ผู้คนตี้บ่มีความสามารถในด้านนี้แม้แต่น้อย แต่แสดงหื้อคนอื่นเข้าใจ๋ว่าทำได้ ยิ่งผิดมหันต์ ถ้าเป๋นพระก็อุตริมนุสธรรม อวดอุตริมนุสธรรม คือธรรมตี้บ่มีในตน มีความผิดเถิงขั้นขาดจากความเป๋นพระไปเลย มีเรื่องมาประกอบ ถ้าว่าอันเปิ้นเป๋นคดีความ เปิ้นก็มีฎีกา มีฎีกา อนุฎีกา มีเรื่องมาประกอบ คือเรื่องนี้ครั้งแรกเกิดขึ้นในสมัยพุทธกาล เกิดข้าวยากหมากแพงทั่วบ้านทั่วเมือง พระสงฆ์องค์สังฆเจ้าก็มีความเป๋นอยู่ลำบากเนาะ มีอาหารบิณฑบาตก็บ่ปอ เนื่องจากจาวบ้านก็ตุ๊กข์ยากแหละ โอ้ แห้งแล้ง แผ่นดินแตกระแหง จาวบ้านก็ยากจน บ่มีอะหยังกิ๋นอยู่แล้ว ก็เลยบ่มีข้าวปลาอาหารตี้จะมาถวายแก่พระสงฆ์ มีภิกษุกลุ่มนึ่งอยู่ตี้หมู่บ้านใก้ฝั่งแม่น้ำมัคคุมุทา พระสงฆ์กลุ่มนี้ก็มาปรึกษาหารือกั๋นว่า เอ๊ะ เฮาจะมีวิธีอยู่รอดจาใด มีพระสงฆ์รูปนึ่งก็แสดงความคิดเสนอว่า หมู่เฮาน่าจะยกย่องคุณธรรมของกั๋นและกั๋นเน่อ หื้อจาวบ้านได้ยิน เมื่อเขาเข้าใจ๋ว่าหมู่เฮาเป๋นผู้วิเศษ เขาก็จะเลื่อมใส เขาก็เอาข้าวน้ำมาถวาย โดยอุบายอย่างเนี้ย หมู่เฮาจะบ่ได้ต้องลำบากตรากตรำในอาหารบิณฑบาต พ ระสงฆ์กุ่มนี้ก็เลยหันดีหันงามต๋ามข้อเสนอของพระรูปนั้น ดำเนินต๋ามนั้น เนี่ย เข้าไปในหมู่บ้าน ก็ไปอู้กับโยมว่า ต๋นนี้บรรลุโสดาบัน ต๋นนี้สำเร็จอรหันต์ นี่ก็คือพรรณนากุณของกั๋นและกั๋น พรรณนากุณหื้อจาวบ้านฟัง ชมกั๋นว่า นั่นเนี่ย ต๋นนี้ดีนะ เนี่ย ต๋นนี้เปิ้นปฏิบัติดี ปฏิบัติชอบนะ ต๋นนี้เป๋นสกิทา ต๋นนั้นเป๋นอรหันตา อู้ไปต่างๆ นานา เป๋นอริยะ ทีนี้ก็ โอ้ ว่ากั๋น ชื่นชมกั๋นไปนัก ชื่นชมบ่ได้ ชื่นชมบ่ดาย ญาติโยมตังหลาย นะ ต่างก็ถือโอกาส นะ แสดงปาฏิหาริย์ โยมหันก็นำข้าวป๋าอาหารมาถวายแหละ จ๋นพระกุ่มนี้อิ่มหมีพีมัน นะ ตกลงกั๋นว่าในระหว่างพรรษาเนี่ย พระกุ่มนี้บ่ลำบากด้วยอาหารตี้มาขบฉัน เพราะมีโยมศรัทธาเลี้ยงดูอย่างดี ในขณะตี้พระสงฆ์ตี้อาศัยอยู่ในต๋ำบลอื่น ต่างถิ่นต่างตี้ ต่างก็ผอมโซ นะ หิวนะ เมื่อท่านเหล่านั้นไปเฝ้าพระพุทธเจ้า แล้วก็กราบทูลวิธีปฏิบัติของตั๋วเอง หมายจะหื้อพระพุทธเจ้าอวดเอกอะเนาะ ไปกล่าวพรรณนากุณว่า โอ้ อู้ง่ายอย่างกำบ้านเฮา ผมเขาอยู่ได้กะ ในยุคนี้ บ่ลำบากหยังอะ นี่นะ หมายจะหื้อพระพุทธเจ้ายกย่อง ทรงบัญญัติห้ามพระสงฆ์ทำอย่างนี้อีกต่อไป ถ้าใผขืนทำ ขาดจากความเป๋นพระทันที ไล่ออกจากสังฆมณฑลไปเลย นั่น เนื่องจากพระสงฆ์กลุ่มนี้ก็เป๋นกลุ่มตี้ทำความผิดครั้งแรก เปิ้นฮ้องว่าเป๋นอธิกรรมิกะ เป๋นต้นบัญญัติ ก็เลยบ่ต้องได้รับโทษ แต่ก็เป๋นตี้โจษขานกั๋น ศรัทธาญาติโยม ก๋านอวดคุณวิเศษตี้บ่มีในต๋นนี่นะ พระองค์ตรัสว่าเป๋นมหาโจร มหาโจรประเภทตี้ห้า แล้วก็เป๋นยอดของมหาโจรตังหลาย ด้วยก๋านถือว่าเป๋นก๋านลวงโลก บ่ควรตี้บรรพชิตพึงทำ ทั้งๆ ตี้พระองค์ทรงเตือนอย่างนี้นะ ศรัทธาญาติโยม ก็ยังมีผู้ตี้เลี่ยงบาลีเนาะ บางทีบ่แสดงด้วยตั๋วเองอะ ก็อาศัยอย่างอื่นมาแฝง เป๋นในแนวอิทธิปาฏิหาริย์ แต่อันนี้มันอยู่ตี้สำนึกในใจ๋ญาติโยมของคนเฮานะ ส่วนในกรณีตี้มันใก้เคียง มันเข้าข่ายนี่นะ ญาติโยมตังหลาย ก็รวมไปจ๋นเถิงก๋านตี้จะต้องบ่ได้เจริญพุทธานุสติ แต่ไปเจริญในเรื่องของอย่างอื่น บ่ได้เจริญพุทธคุณ ธรรมคุณ สังฆคุณนี่เนาะ ไปจูงใจ๋ในคุณอื่น ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันนี้ก็ฝากไว้นะ พอเวลาแล้วก็พอดีแล้วนี่ ช่วงนี้ บ่าย 3 กับ 48 นาทีเนาะ โอ้ อู้กับ เข้ากับเหตุก๋ารณ์ปัจจุบันเนาะ บางทีญาติโยมก็ต้องใจ๊สติพ่องในก๋านบริโภคสื่อ บริโภคข่าวนะ เฮาฟังรายก๋าน ฟังธรรมะกั๋นทุกวันทุกวัน อันข่าวโทรทัศน์ ข่าวทีวีก็ อันนั้นก็เป๋นแหมส่วนนึ่ง มันคนละอย่างกั๋น ถ้าเฮาบ่ตันพิจารณาดีๆ เฮาก็ตกเป๋นทาสของสื่อไปเนาะ ก็ว่ากั๋นไปแล้วแต่สติตี้เฮาจะพิจารณาเอานะ ก่อนตี้จะลาช่วงนี้ ถ้าช่วงตี้สองนั่นก็จะเป๋นเรื่องของเกี่ยวกับก๋านบำเพ็ญบุญ ก๋านบำเพ็ญตานเนาะ บ่าย 4 โมงไปปู๊นนะ ก่อนตี้จะวางสาย เอาเกียมโทรศัพท์มาได้เลยนะ ต๋อนตี้อู้นี่ก็เล่นโทรศัพท์เนาะ คนเฒ่าอะ แล้วก็เอามือไปต๋ำใส่อะ เอามือไปต๋ำใส่ก็เป๋นโทรเข้ามานี่เหียอะ บางทีก็เปิ้นใค่โทรได้เนาะ โอ้ อันนี้ยังไม่หม้อแต่ละนี่ ฮะ ยังบ่ตันได้บอกเบอร์เลย อันนี้เปิ้นจ๋ำได้ละลอ 0998366322 อ้าว หม้อแต่เนอเนาะ เจริญปอน กราบไหว้สาต้านพระครู อ้าว ว่าจะได้ เนาะ อันนี้ใผ ใผ ป้อบุญมี อ๋อ เมืองกลาง ฟัง 98 ชัดเจนดีนะ ป้อบุญมี เสียงไหว้สานี่ เอาอู้ไป อู้จบ อู้มันจบไปอะ ฝนตก ฝนตกกะหั้นตี้บ้านบ่ล่ะ น้อยๆ มันมีเนาะ มันมี โอ้ เฮ็ดโชคดีแต๊ ๆ ก็ไปไก๋กั๋นตี้ไหนอ่ะ จอมตองมาได้ลอ 10 กว่ากิโลบ่ได้ เนาะ อันนี้มี ขึ้นมายังอ่ะ โอ้ ขึ้นมายังคืนเนี่ย โอ้ อันนี้บ่มีเลย แห้งเลยเนี่ย มีสักเม็ดอะ ใจเย็นท่าน ไปหาโยม โมทนา รอบสุดท้าย ตลอดแหละ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว รายงานตั๋ว โทรจากไหน แม่ลิ แม่ลิอุทมนะเจ้า โอ้ ฟังอาจ๋ารย์อู้วันนี้ ได้คติสอนใจ๋ได้หลายอย่างแต๊ อย่างพระครูว่านั่นกะเนาะ ได้หยังพ่องอะ เจ้า อันพระสงฆ์นี่มัน ถือตั๋วมันเก่งมันแน่ ได้ทุกอย่าง แล้วก็พวกไปไหว้ไปสาไปสักการะบูชา อย่างตุ๊ลุงกาอย่างนี้นะ จ๋ำได้แม่นี่ว่าแล้วนี่ก็กั๋นนะ อย่างพระครูว่าตี้เล่าเรื่องตะกี้ก็จะมีแต๊เนาะ อ๋อ แม่ฟังนะ จะมีอันเดียวแล้วพระครูเอ้ย เอาโมทนา เจ้า เจริญปอน ครับ น้องเบลครับ ถวายก๋ำลังใจ๋พระครูครับผม อ้าว น้องเบล วันนี้ฟังตะกี้ฝนก็ตกครับ พายุนะครับ ในเวียงฝนตก ตกไปหน้อย เดียว จุ่มเย็นดี ครับพระครูครับ จุ่มเย็นดี ตี้ดอยหล่อบ่มีเตื้อเนาะ ตี้ดอยหล่อเนาะ มีสักเม็ด ได้คิวบ๊วย ครับ เดี๋ยวก็ตึงไปอะเนาะ ได้คิวบ๊วยนะ 0998366322 อ้าว เจริญปอน กราบไหว้สาเจ้าท่านพระครู รายงานตั๋วอยู่ตี้ไหน หนองบัวสมุทรปราการเจ้า อ้าว ว่าไปเลย เจ้า ผมรายการธรรมะวันนี้ เป๋นคติสอนใจ๋ได้จะดีนะเจ้า ท่านพระครู คติสอนใจ๋ ฟังแต่เจ๊าแล้วเนี่ย เจ้า สอนใจ๋เรื่องหยัง ฝนตกก่อนเจ้า ท่านพระครู สอนใจ๋เรื่องหยัง ใจ๋เรื่องตี้หน้ากากหยังก็ อันเรื่อง เอ้า เป๋นหยังอะ ฝนบ่ตกเนาะ ใค่ถามโยมได้ จับใจ๋ความหื้อสักหน้อยก่ะเนาะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด จากตี๋นดอยสุเทพเจ้า อ้าว จาก ได้ข้อคิด ต้านได้อู้หื้อฟังนี้ ข้าเจ้าว่าถ้าเป๋นตั๋วข้าเจ้าเองนี่ ข้าเจ้าว่าบ่ต้องแสดงอภินิหารอะหยังสักอย่างเจ้า แค่ได้ฟังพระธรรมคำสอนของเปิ้น แล้วก็เอามาปฏิบัติตวยอี้นะเจ้า ก็บ่ต้องมีปาฏิหาริย์หยังก็ได้เจ้า น้อม เจ้า อันนี้เป๋นความคิดเห็นของข้าเจ้านะเจ้า บ่ฮู้ว่าถูกกับว่าผิดก็บ่ฮู้นะเจ้า อันนี้ก็เป๋นความคิดเห็นอันนึ่งเนาะ เจ้า โอ้ เจ้า ก็ถือว่าดี ไหว้สาเจ้า เออ สาธุ เออ อี้กะ อี้กะ ใค่ฟังญาติโยมโทรมามีส่วนร่วมอย่างอี้พ่องแอ ออกความคิดความหันพ่องแอ เอาโทรมา เออ ก๋ำลังใจ๋เนี่ย เฮาฟังแล้วชั่วโมงเนี่ย จะได้ชั่วโมงเนี่ย เฮาจับใจ๋ความอย่างใดแล้วก็ต๋ามความคิดความหันของญาติโยมจะมีความคิดหันจะใดพ่อง เยียะ แสดงความคิดหันมาลอ จะไปเมาก็ฟังอย่างเดียวก่า ฟังก็อาตมาอย่างเดียวแล้ว โยมมีความหันจะใด ในประเด็นนี้ ประเด็นตี้อู้ไปนี่อะ อันฝนตกนี่มันตึงบ่ตกนะ ได้รอนะ ฟังมาเป๋นชั่วโมง บ่ได้หยังสักหน้อยกะ จับใจ๋ความหยังได้พ่องหา เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะใด เปิ้นใค่โอดอภินิหารกั๋นก้า เก่งวิชากั๋นก้า แสดงเหาะไปเอาบาตรเนี่ย พระพุทธเจ้าเปิ้นยอมหื้ออันทำละ เปิ้นนี่ทำเองไงเนาะ เปิ้นเป๋นเจ้าของศาสนาอีกอะ อย่างนั้นเป๋นเจ้าของสวนมะม่วงไงกะ ไปทำเอง ไปกิ๋นเองเลย ก็สอนหื้อดีขนาดนั้นนะ บางคนก็อภินิหารนึกเลย คือโอ้ย อื่นยังอย่างเงี้ยนะ หาญเกินไป มันหาญจ๋นปอคันแน่ ชัดเจนดีเจ้า ไหว้สาเจ้า หาญยังแมงหาญนี่ หาญตั๋วเขียวๆ นะ ไปนาบเข้าใส่ในคัน เหีย ปะโต หาญแต๊เนอ ปาฏิหาริย์แต๊ๆ อ้าว 0998366322 ก็เกยผ่อก่อ ญาติโยมเกยดูก่อ หนังเรื่องพระพุทธเจ้าศาสดาเอกของโลกอะ เปิ้นเอามาฉายหื้อผ่อสองรอบแล้วลอ ถ้าว่าว่างๆ ก็ไปเอาซีดีมาผ่อก็ได้ลอ ในอันอินเทอร์เน็ตก็มีปะเลอะอย่าง เปิ้นเอามาลงหื้อผ่อเป๋นต๋อนเป๋นต๋อนอะ พระพุทธเจ้าอะ เนาะ ศาสดาเอกของโลก มีเน่อ ต๋อนตี้ว่าไปเหาะเอาบาตรนี่นะ ลองผ่อ 0998366322 เจริญปอน นมัสก๋านเจ้า เอา ฟังเรื่องหยังวันนี้ ยายพร เจ้า ฟังเรื่องหยัง ฮะ นั่น ฟังเรื่องหยังวันเนี้ย เออ เรื่องหยังตี้เปิ้นนี่บ่ม่วงนักอะ จับได้ตัดบ่ม่วงนี่กะ เอ้ย มันฟังโดยเปิ้นมา แหม นี่โดย ก็มาได้ก็คนมา มาได้ก็คนมาอยู่หั้นแหละ โดยบอกเลยอะ ฟังพ่อง ไปพูดพ่อง มาได้ก็คนมาน่ะ มาได้จะตั้งใจ๋ฟังกั๋นเป๋นแต๊เป๋นว่าสักเตื้อ ศาลาเปิ้นบรรยากาศนี่ เออ นั่นก็อยู่โดยศาลาหั้นเหีย ปิดวิทยุเหีย จะฟังจังใดก็นี่เนาะ ไปเป๋นหยัง ไล่หากั๋นกะเนาะ น่าจะอ่านนะ คนเกิ่ง คนเกิ่งเนาะ ฟังคนเกิ่งเกิ่ง เออ เป๋นหยัง เป๋นหยัง อยู่เดีย วิทยุเป๋นกู้ ก็ฟัง เออ จุลุงอย่างตี้อู้ภาษานั่นน่ะ ได้ใหญ่อย่าหลับเหียก้า บ่ใค่ชัดนะ อยู่ด้วยเจเนาะ ก็ภาษาเปิ้น เปิ้นก็ชัดของเปิ้นนะกะ ยายก็บ่เข้าใจ๋ เปิ้นนะ เออ บ่เป๋นหยัง ไล่หาเปิ้นพ่องกะ เปิ้นมี เปิ้นปีจัดนักนะ อยู่เจียงใหม่เฮาเนี่ย ปะโธ่ โอ้ นัก ปะโธ่ เออ ยายฟัง ดู โจ๊ะเจ๊ เป๋น ถ้าได้ตังเบาอ่ะ ใค่เข้าใจ๋นี่นะ อ่ะ บ่เป๋นหยังก่อ ติดในวันเดียว เฮาฟังกำเฮานี่ตึง 5-6 วัน ฟังกำเปิ้นพ่อง ได้ยิน เป๋นกำอีกอะนะ เออ นั่นแหละ อ๋อ ยินดีเน่อ เดี๋ยวไปต่อกั๋นชั่วโมงตี้สองเอา เนาะ เจ้า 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 นมัสก๋านเจ้า ก็ไปอู้กั๋น ชั่วโมงตี้สองนี่ก็อู้กั๋นเมินหน่อยอี้นะ เอาละเนาะ ญาติโยม ลาตี้ 89.50 บ้านทุ่งเรดิโอนี่เหียก่อนเน่อ เดี๋ยวพักสักกำ ฉันน้ำ เติมน้ำ แล้วก็ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ญาติโยมตังหลาย โลกนี้คือละคร